진솔하게 전하는 사람 이야기. 혼자 사는 사람, 가족과 함께 사는 사람, 천진난만한 사람, 점잖은 사람, 마음이 투명한 사람, 행운이 따르는 사람, 어두운 세상 더욱 빛나는 사람, 동물을 기르는 사람, 식물을 가꾸는 사람, 머리 못 감은 사람, 많이 있어 보이는 사람, 거의 없어 보이는 사람, 뚜껑 열린 사람, 심장이 뛰는 사람, 심장이 고장난 사람, 짝을 만난 사람, 짝을 못 만난 사람, 짝과 방금 헤어진 사람, 그리고 결국 짝과 맺어진 사람, 미용실에 좋아하는 사람, 가슴에 상처가 심한 사람, 피부가 좋은 사람, 피부가 안 좋은 사람, 주식 반토막 난 사람, 섬에서 태어난 사람, 육지에서 태어난 사람, 감성과 이성을 모두 가진 사람, 갈수록 화가 치미는 사람, 서서히 분을 삭히는 사람, 좋은 집에 사는 사람, 그저 그런 집에 사는 사람, 집이 아예 없는 사람, 자기를 알아봐 주리를 기다리는 사람, 친구가 많은 사람, 늘 따돌림 당하는 사람, 각지고 모난 성격인 사람, 둥글둥글 유한 성격인 사람, 운명을 아는 사람, 천재, 사회공산주의 국가 사람들, 자유민주주의 국가 사람들, 시작을 알리는 사람, 직장이 있는 사람, 직장을 잃은 사람, 습한 게 싫은 사람, 봄바람이 좋은 사람, 항상 마찰을 일으키는 사람, 술 마시는 사람, 노래하는 사람, 꼭 들어야 할 기준을 제시하는 사람, 앞장서 끌고 가는 사람, 늘 뒤에서 수고하는 사람, 강남역에서 환승하는 사람, 이번역 강남역 내리실 분은 다리가 가늘고 긴 사람, 다리가 굵고 짧은 사람, 남의 말을 크게 부풀리는 사람, 옷잘 입는 사람, 옷 못 입는 사람, 꼭 풀어야 할 문제가 있는 사람, 의지할 곳이 끊어진 사람, 피부가 하얀 사람, 피부가 노란 사람, 피부가 빨간 사람, 피부가 검은 사람, 출신을 따지는 사람, 출신을 초월한 사람, 평화주의자, 주먹낸 사람, 보자기낸 사람, 작지만 꼭 필요한 사람, 서있는 사람, 누워있는 사람, 가을을 타는 남자와 여름을 기다리는 여자, 나 그리고 당신. 음악이 모두에게 말을 걸다. 쿰플.